এখানো গুড়ি উড়াইবার লাগি। মানষে এক বেটায় দেখলাম গুড়ি উড়াইরা। আর এক বারাকাতুল্লাহ। আসসালামু আলাইকুম, my sweet viewers, welcome back to my channel. কিতা খবর, সকল ভালা আছইন নি? আলহামদুলিল্লাহ, আমরা ভালা আছি। আজকে আমরা একটা পার্কো যাইরাম। আলিশার আব্বা একটা পিজা কিনিয়া আনছইন। তো পিজা লইয়া গিয়া বইয়া সুন্দর ওয়েদার করছে, কই বাইরা খাইয়া আমরা একবারে ঘরো যাইমুগি। তো রাত্রের মানে খানির আয়োজন মোটামুটি। এখন ইউকে তো বা সারা ইউরোপো দিন লম্বা কারণে আমরার ইকানো 9:30টা থাকি 10টা পর্যন্ত থাকে ফর। তো এখন বাজের অইলো গিয়া 7:30টা। এখনো ফকফকা রইদ, পুরা দিন রইছে, আরও 3-4 ঘন্টা আছে আতো। তো আমরা কইলাম তে আর বাইরা গিয়া রাত্রের খানি খাইয়া আলিশা জিবরানরে খেলাইবা একটু, আর একবারে খাইয়া উইয়া পরে আমরা ঘরো যাইমুগি। তো তারা খেলাইছইন একতিল, বাদে আমরা পিজা লইয়া আইয়া পরে এখন বইয়া সুন্দর একটা নিরিবিরি জাগা বার করছি, ওখানো যাইমু। তো খুব সুন্দর ওয়েদারর মাঝে বইয়া খানির মজাটাও আলাদা। আর রবিবার আছিল, আমরা তাড়াহুড়া করিয়াও যাইতে গিয়া অইবো, বেশি সময় থাকা যাইতো না এখানে। আলিশা জিবরানর স্কুল সোমবারে আবার সকালে ঘুম থাকি উঠা, তো তারা গিয়া ঘুমাই যাইতা, আবার সকাল সকাল উঠিতা, তার লাগি আর কি তাড়াহুড়া করিয়া একটা সময় অলরেডি তারা খেলাইলাইছইন পার্কো। আমরা পরে গিয়া আত মুখ ধইয়া বাদে পিজা লইয়া আবার এগেইন একটা জাগা বার করিয়া থই গেছিলাম, অনো বইয়া খাইয়া আমরা যাইমু। আর খুব ভালাও লাগের এখানে গরম ওয়েদার, ঘরো থাকি বাইরা বইয়া খাইয়া গিয়াও আমরা তারারে ফ্রেশ করিয়া তারাও হ্যাপি অইয়া খাইলা, নাইলে ঘরো গিয়াও পিজা খাইবা এরকম কুনু কথা নায়। তার লাগি আর কি একটু তারারে লইয়া, তারাও খুশি থাকলা, আর আমরাও একটু সময় এনজয় করিলাম। আর দিনও আজকে বেশি একটা সময় পাইছি না, সারাদিন কামে ব্যস্ত আছলাম, অন্য কামে আর কি বিজি আছলাম, বাইরা বাইরা ঘুরছি। সো আজকে আমরা এখন যাই একটা টিলার উপরে দি বাইয়া বাইয়া উঠিরাম, দেখতা পাররা। তো ওখানো খালি মাঠ আছে, অনো গিয়া আমরা বইমু। ও, কেয়ারফুল আলিশা, দেখিও। উঠো, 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 জিবরান। আমরা খুব সুন্দর একটা নির্জন নিরিবিরি সাইডে আইছি, কেন মানুষ নাই, খালি মাঠ। আর নিচে গাড়ি পার্কিং করিয়া উপরে দি উঠলে আর কি যে ভালা লাগে, বাংলাদেশো একটা ফিল যেলা পাহাড় বাওয়ার একটা মানে টিল্লা টুল্লা বাইন যেলা। তো আমরা এখন গিয়া অনো গাছর তলে বইয়া খাইমু, আর ভালা গরম আছে, এখানে রইদ নানি বেশি। আর কইতে তারা খেলাইছইন, টায়ার্ড অই গেছইন, আর আমিও রাত্রে মানে দিনও আর কিছু রান্ধিছিলাম না, আলিশার আব্বু ঘরো আছলা, আগর দিন রান্দা আছিল, তা দিয়া খাইলাম। আর অইছে গিয়া আজকে দিনও সারাদিনও মোটামুটি কিছু কাম কাজে, দরকারি কাজেও আর কি দৌড়াদৌড়ি করা লাগছে। আর দিনও সময়ও পাইছি না রান্ধিবার, কইতে আর রাত্রে অনেক দিন অইছে পিজা খাইছি না। বিসমিল্লাহির রহমানির রহিম। বিসমিল্লাহ কইও, গাছর তলে বইয়া কইরা। বিসমিল্লাহ আলা বারাকাতুল্লাহ। আল্লাহ, তুমি জিন করি দেও বুদ্ধি। বিসমিল্লাহির রহিম। বিসমিল্লাহ আলা বারাকাতুল্লাহ। জিবরান কও, বিসমিল্লাহ আলা বারাকাতুল্লাহ। ওয়াও, ইতা কিতা খাইরা? জিবরান, মামিরে খাওয়াইয়া দেও। মামিরে খাওয়াইয়া দেও। আলিশা দেও। হ্যাঁ। ঠিক না। I like pizzas and chips. ঠান্ডা অই যার, কই খাও। ঠিক আছে। কানো উঠিয়া বইয়া খাইরা পিজা? তোমরা তো যাও। দেখা যাক। দেখা যাক। পিকচার। আলিশা। হ্যাঁ? যে বেটা গুড়ি উড়া। হ্যাঁ? খোলা আকাশর নিচে বইয়া আমরা পিজা খাইলাম। আলিশার আব্বু, কিছু কওতে, কিতা করলায়, খাইলায়? পিজা খাইলাম, চিপস খাইলাম। আলিশার জীবন খুব এনজয়। আলিশার জীবন এনজয় করা, মানে খেলাইরা। এমন সুন্দর একটা জাগা, এখানো গুড়ি উড়াইবার লাগি। মানষে এগুলো বেটা দেখলাম গুড়ি উড়াইরা। আর এগুলো, ও, no, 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 ইবায় না, আমরা বাইরে যাই। বাইরে যাই। এই, পড়ে যাবে, জিবরান। পিজা খাইলাম, খাইয়া অইয়া পরে এখন আমরা ঘরো যাইমু গিয়া। আর অনেক সুন্দর একটা সময় পার অইছে, আলহামদুলিল্লাহ। এখানে নিরিবিলি একটা পরিবেশো পিজা খাওয়ার মজাটাও আলাদা। তো এনজয় করছি, দোয়া করবা আপনারা আমরার লাগি। আজকে ভ্লগ অনউ শেষ করিলিমু। ছোট্ট সিম্পল একটা ভ্লগ, আশা করাম ভালা লাগছে। ভালা লাগলে like, share, comment করবা। সবাই অনেক অনেক ভালা থাকবা, কথা অইবো আবারও নেক্সট ভ্লগো। তত সময় পর্যন্ত সকলরে আল্লায় ভালা রাখতা, সুস্থ থাকতা, আমরার লাগি দোয়া করবা। আল্লাহ হাফিজ। জিবরান, তোমার গাড়ির জিও আছে নি? দেখি তো দরজা খুলে নি।